안녕. 안녕. 프렌드지. 보이시나요? 됐다. 안녕. 됐다. 바로 돼 있는데요? 오. 네. 그지? 네, 이편이랑 이제. 진짜 보여줘야 된다. 은희가 저도 한마디 간지나게. 하고 싶었지만 못합니다. 크리스마스 분위기가 났어. 그래서 같이 있었으면 완전 크리스마스였을 것 같아요. 또 이제 얼마 안 있으면 크리스마스잖아요. 저희가 먹은데 미소 같이. 거기서 저희 만났대요. 예? 그리고 지금 서울은 네. 눈이 엄청 아 와요. 맞아요. 그러니까요. 뭐 엄청